กี้ก็เขาก็ลุยคุยกันเรื่องประวัติความเป็นมาของเรานะฮะนี่ไงเราติดเชื้อด้วยนะฮะร่างกายเราก็จะเรืองแสงอย่างนี้นะครับน่าจะเป็นแขนที่เราขาดไปแล้วก็มันสร้างขึ้นมาใหม่ให้เรานะฮะมันอยู่กับคนเราไม่ติดมันสื่อสารกันด้วยวิทยุได้ด้วยเราจะต้องไปเหมือนที่เบสแคมป์นะฮะเพื่อทำการกู้งานวิจัยแล้วก็ไปเก็บแกนพลังงานมาด้วยเอ้าก็อย่าอู้สิช่วยกันหน่อยฉันลุกขึ้นเองได้ไม่ต้องช่วยอัมกิ้งโดนอะไรมาวะหรือมันกำลังจะกลายร่างปืนก็ไม่มีมีหอกเพื่อนเดียวให้โทฟฟี่แล้วยังไม่ทำอะไรเลยเป็นอะไรกิ้งมาจริงมาอยู่แล้วเหตุผล Life forms detected waking from emergency sleep mode rebooting เฮ้ยนี่มันไอ้เป็นเหมือนคอมพิวเตอร์นะฮะเหมือนคอมพิวเตอร์หรือเปล่าStandalone operational support program, Virgil 89, reboot complete. It has been 34 days, 9 hours, 12 minutes, and 2 seconds. Commencing debrief. Take a closer look. They aren't with the Karen Corps. Yeah. I detect a device on you. Connect it to me. นี่ไงมีเดเวิร์สที่เชื่อมต่อวิทยุนี่เนี่ยอ๋อนี่เหมือนของสเนกเลยนะฮะกดตาบเข้าไปทิงกิ้งนะฮะเหมือนได้รับภารกิจ Line of communications with section authenticated Personal data acquired Welcome aboard Karen's boat Captain ลูกเขารู้จักเราเราจักเขาแล้วนะฮะ Why don't I begin by introducing myselfI am Standalone Operational Support Program, Virgil 89. It's nice to meet you. เนี่ยเขาก็บอกเขาเป็นโปรแกรมนะฮะ Virgin เป็นเสียงผู้หญิงนะครับผม Monsters, now talking machine. บ้าอะไรเนี่ยเรามาคุยกับเครื่องจักร No need to be surprised. She was originally the Karon Corps Support AI. They were scheduled to rendezvous there. ไม่ต้องแปลกใจเรื่องปกติ Internal database voice print match.It's been a long time. Good luck. เหมือนอะไรก็ไม่รู้ในฮะใน internal database นะฮะอ๋อเสียงโอเคก็คือเสียงวิเคราะห์เสียงแล้วตรงนะฮะก็เลยรู้จักกันวิญญาณหายWormhole's closing as I speak. Probably have to plan to thanks for this. Virgil, you take over as the captain's mission support. I'm counting on you. โอเคกูดลักเขาก็สัญญาณไม่ดีก็เลยให้ Virgil นะฮะช่วยซัพพอร์ตเราแทนนะครับ Good luck's gotta go dark. Hope we'll be all right. จะโอเคนะ Do not worry. I will assume the role of the captain's mission support. ฉันจะเป็นรับบทบาทเป็นผู้ซัพพอร์ตให้นะฮะ We've downloaded mission information from the device you connected. Our support systems are already up and running. คือเขาได้ดาวน์โหลดข้อมูลภารกิจจากไอตัว device ตัวนี้เรียบร้อยแล้วนะฮะแล้วก็ระบบซัพพอร์ตเขาก็กำลังทำงานอยู่ According to this information, the Karen Corps has already ceased its activitiesThe captain's mission is to recover the core's data and gather Kuban energy. The mission also includes exploring Dite and rescuing any survivors. Is this correct?
อ๋อว่าภารกิจก็คือไปทำการกู้ไอ้ตัวครอปนะฮะ Data นะฮะเป็นข้อมูลนะฮะแล้วก็ทำการเก็บไอ้ตัวคูบานระบบพลังงานคูแบนด้วยนะฮะแล้วก็รวมทั้งสำรวจดิกนะฮะแล้วก็ช่วยเหลือคนที่รอดชีวิตโอ้โหมันเยอะภารกิจกูเยอะจังวะ So the two of you are talking to each other What's the deal with that There's some reason there are two of you มึงเป็นใครกันแน่ไอ้สองตัวเนี้ย That reason is unknown เหตุผลไม่มี Originally when I was participating in the Karan Corps operations he didn't existWhat I deduce from this is he is a personality created out of necessity amid the unforeseen situation that forced me to enter emergency sleep mode. เขาก็เหมือนว่าเกิดอะไรไม่รู้นะฮะทำให้เขาเข้าสู่ sleep mode. And what might that unforeseen situation be? Unknown. When it occurred, all data I acquired while supporting the core was lost. ไม่รู้กันข้อมูลเนี่ยหายไปนะฮะWhat exactly do you know? แล้วมึงรู้อะไรบ้างเนี่ย Were AIs designed to offer special operations support? I imagine we'll be able to provide you and the captain with valuable information for your mission. ให้ข้อมูลที่มีคุณค่าในการทำภารกิจนะครับ All right. So why don't you start being useful? ทำไมไม่ทำอะไรที่มันมีประโยชน์ล่ะ I don't know the first thing about this place or the monsters here.Tell us everything you know. บอกมาสิแกรู้อะไรบ้าง This world is located on the other end of a wormhole or a distortion in space-time. For convenience, we call this world Dite. Dite นะฮะอ๋อโลกนี้เขาเรียกว่า Dite นะฮะ We've learned in the course of our investigation that Dite's environment is very similar to that of Earth. ก็คือมีระบบสิ่งแวดล้อมคล้ายๆกับโลกนะฮะ However,It is decisively different from Earth in factors such as the presence of wanderers and the dust. มีผลจากพวกวันเดอร์แล้วก็ the dust นะฮะ Dust? Dust ฝุ่นเหรอ The dust is a mist-like substance made up of micro-sized particles of unknown composition. It covers the greater part of Dite.เหมือนเป็นฝุ่นเนี่ยมันเป็นส่วนหนึ่งของไอ้ดิเตนะฮะ It is extremely toxic to humans and without some form of countermeasure a person cannot operate within it unimpeded มันเป็นเหมือนพิษกับมนุษย์นะฮะไอ้ดัสนั่นนะฮะ How do we get back to our world แล้วฉันจะกลับโลกฉันยังไงล่ะเนี่ย There is a way though this is not currently possiblemันมีทางนะแต่ว่ามันยังไม่เป็นไปได้ตอนนี้นะครับ Why not ทำไมล่ะ To return home we need to activate a device called the digger which is capable of generating large wormholes however we lack the data to do this ก็คือต้องไปเจเนเรตอุปกรณ์อะไรที่ชื่อว่าดิกเกอร์นี่นะฮะถึงจะทำการเปิดไอ้รูนอนอันนี้ได้รู้มิติได้นะครับ The Karan Corps intended to use the digger to return home so it's highly likely that the data you will recover will describe how to activate it Looks like my only way out of here is to help you with this mission Let's split up to look Just need to find this core's data If I may be so forward the captain should probably be the one doing the searchingกัปตันกูไม่เห็นจะพูดอะไรเลยป่ะ Mr. Reeve, sir. I detect in you localized hyperthermia, most likely caused by severe inflammation. I do not recommend staying on your feet for too long. You can read me like a book, huh? Well, I think we have a plan. เหมือนว่าไอ้ Reeve เนี่ยมันบาดเจ็บนะฮะเขาบอกว่าให้ไปพักผ่อน Let's get started right away.It's going to be a long road, but remember, Captain, a journey of 1,000 miles wasn't built in a day. I think the expression is either a journey of 1,000 miles begins with a single step. Is that so? โลไม่ได้สร้างภายในวันเดียว
พูดทำไม Sorry, Captain. Looks like the accident did a number on her bits and bytes. มีการพูดให้กำลังใจด้วยนะฮะก็นะเบื้องต้นเกมนี้ต้องมีการสเตลนะฮะแล้วก็มีการคราฟของนะฮะแล้วก็ทำภารกิจนะครับไปเอาข้อมูลงานวิจัยกลับมาให้ได้แล้วก็กลับไปยังโลกนะฮะประมาณนั้นนี่มันเสร็จยังวะเนี่ย Before you begin your mission in earnest, let's go over some basics. โอเครีไวท์ครูยังไงเนี่ยบาดเจ็บอยู่นะฮะอันนี้คือสุดแล้วเนี่ยไม่เห็นมีอะไรกดยังไงล่ะ Open Door อ่ะจะกดเป็นไหมเนี่ยอ๋อเนี่ยเปิด Door เสร็จแล้วนะครับ Unlike us, you humans need food and water to live. โอ้โหต้องมีอาหารและน้ำด้วย Be sure to eat just like this. You can set your destination to wherever you like.โอเคนี่คือเป็นฐานของเรานะฮะแล้วอันนี้ก็คือเป็นแหล่งน้ำนะฮะหรือแหล่งอาหารอะไรสักอย่างมาถึงออบเจกทีฟเฮ้ยตัวอะไรวะเนี่ยฮันเดอร์แกะนะฮะล่าแกะแล้วก็เอาน้ำเอาน้ำยังไงล่ะDirty น้ำสกปรกแกะมันนอนอยู่เนี่ยฮันติ้งแกะไม่โดนเรียบร้อยเก็บของโอ้โหเก็บนานด้วยนี่เหรอวะอ๋อแล้วมาเอาขวดตรงนี้ว่ะเก็บของไปนะฮะตรงนี้มีขวดอยู่ต้องใช้บัตทอมแน่เลย All right. You've secured food and drink for the time being. Return to base camp for now. ต้องไปที่แคมป์ไฟสแตมป์ทำไมวะอ๋อก็คือเป็นสัญลักษณ์ว่าอะไรอยู่ตรงไหนนะฮะ This completes your first mission. สิงอยากสิงก็สิงดาวน์โหลดปับนี่ยังไม่ได้กินอะไรเลยเนี่ยกินยังไงยังไม่รู้เลยเก็บมา We just went over some basics.But this was time well spent. Captain, during your exploration earlier, we detected a memory board left behind by the Karen core. However, at the same time, we also detect a large number of wanderers in that area. It's highly likely that when you go to retrieve the board, you're going to have to fight for it.You should craft units that will aid you in taking on multiple enemies. โอเคต้องไปคราฟยูนิตมันก็น่าสนุกดีนะฮะก็คือมันมีให้เราคราฟให้เราเหมือนว่าใช้ชีวิตนะฮะเอาชีวิตรอดอันนี้ก็บาดเจ็บอยู่นะฮะต้องมาย่างเลยตรงนี้ก่อนว่านี่ไงครับกริล Eating raw meat is dangerousDoing so will make you sick, so be sure to cook it properly. เราก็ทำแกะย่างได้แล้วนะฮะก็เอามาใส่ใน inventory หมดยังหาวิธีกินของไม่ได้นะฮะนี่ไง inventory โอ้หายเยอะนาน
อันนี้อ๋อน้ำสกปรกนะฮะอันตรายนะฮะกินไม่ได้อันนี้น้ำสะอาดเอามีน้ำสะอาดน้ำสกปรกด้วยกินนี่ดีกว่านะฮะแล้วก็ค่อยๆอิ่มนะฮะเฮ้ยเมื่อกี้เรากินอะไรไปวะไปกินน้ำสกปรกแน่เลยน้ำถ้าน้ำสะอาดจะเพิ่มสเตมินานะฮะเดี๋ยวเราเพิ่มให้เต็มไปเลยแล้วกันเต็มแล้วนะฮะแต่อาหารเรามีน้อยไปเดี๋ยวไปเติมอาหารนิดนึงฮะเดือดที่วอเตอร์ตรงนี้อ๋อไอ้น้ำที่สกปรกนั่นเนี่ยไอ้น้ำสะอาดนั้นมันอยู่ตรงนี้นะฮะแล้วมาทำยังไงให้มันสะอาดแล้ววะเนี่ยเฮ้ยอะไรวะเนี่ยจับได้เลยเหรอหนูหรืออะไรไม่รู้นะวิ่งไปวิ่งมาเก็บหนูจับหนูไปย่างกินเฮ้ยตัวอะไรวะไม่มีตัวอะไรนะดำโอเคแข่งถังได้ไอรอนมาเพื่อเก็บวัสดุโอเคอันนี้ทำได้ไหมเนี่ยไม่ได้เราสามารถทำลายข้าวของเพื่อเก็บวัสดุได้ด้วยนะฮะแกะขอกินเนื้อแกะหน่อยเอาเลยแทงโดนไหมเนี่ยสองทีตายครับและหนังมาด้วยนะฮะโอเคถ้ากดไอ้นี่จะเป็นการวางรั้วโอเคกด L1 นะฮะเป็นการวางรั้วมีปลาไหมเนี่ยไม่มีเนาะน้ำสกปรกน้ำสะอาดโอเคน้ำสกปรกก็กินได้อยู่นะฮะไอ้นี่เก็บได้เลยฮะเป็นพวกสมุนไพรต้นไม้เอาไปทำอะไรได้วะได้ต้นพวกนี้ได้ไหมไม่ได้เอาแกะไปไหนแล้ววะเมื่อกี้เห็นอีกตัวหนึ่งไหนไปไหนแล้วน้องแกะยังไม่อิ่มเลยน้องแกะกินไปตัวเดียวยังไม่อิ่มเลยอ่ะจะหนีดีวะจะแทงโดนไหมเนี่ยวันนี้เลยต้องล่อมันให้จนมุมหรือเปล่าเราจะกดอันนี้ไปนะฮะโอ้แทงหัวทีเดียวตายเลยฮะอ้าวเฮ้ยยังไม่ตายเหรอยังกระดิกอยู่เลยยังตายไม่สนิทตายยังโอ้โหเก็บเกี่ยวให้หมดนะฮะโอเคกด L2 เป็นเล็งยิงนะฮะแล้วกด R1 เป็นสร้างของนะฮะที่เราสร้างรั้วไว้โอ้โหแล้วเราจะสร้างฐานยังไงเนี่ยได้ของมานะฮะทำอาหารก่อนเลยครับตอนนี้หิวโอ้ได้สองอย่างนะฮะ
น่าจะเป็นหนูฮะอันนี้ครับหนูโอเคขอเปลี่ยนจำนวนได้ว่าเราจะทำ10อันหรืออันเดียวนะฮะโอเคแคมป์ไฟเชงดิซิปโฮต้องมีแฮงค์แคมป์ไฟแฮงคิงพอตต้องมีน้ำต้องไปทำหม้อต้มน้ำโอเคเริ่มมันแล้วเริ่มมันแล้วคล้ายๆไมน์คราฟต์เลยว่ะกูต้องคราฟต์แม่งทุกอย่างหม้อต้มน้ำนะฮะอันนี้หรือเปล่าอ่ะอันนี้น่าเป็นชุดอันนี้เป็นอาวุธอันนี้หรือเปล่าเครื่องมือกัดเก็ตนะฮะน่าจะเป็นอันนี้ normal fence normal fence convert material เอาแล้วหม้อต้มน้ำต้องไปสร้างตรงไหนวะเนี่ยโอเคก็ยังน่าจะยังสร้างไม่ได้ตอนนี้นะฮะเดี๋ยวอาจจะต้องเก็บรีซีฟไปเรื่อยๆเราก็เลยจะต้มน้ำกินไม่ได้นะฮะอาจจะกินต้องกินน้ำสกปรกไปก่อนโอเคก็เดี๋ยวสรุปนิดนึงก่อนที่จะเจอกันที่รถไฟนะฮะสรุปนิดนึงนะฮะก็คือเกมนี้เป็นเกมฟรีนะครับของ PlayStation Plus นะครับเดือนพฤษภาคมนะฮะปี2019นะครับผมก็แถมให้ฟรีเป็นเกมแนว Survivor นะฮะเราต้องมาคราฟของแล้วเอาชีวิตรอดนะฮะต้องกินข้าวกินปลากินน้ำอะไรพวกนี้ด้วยนะฮะก็แล้วก็ต้องสร้างฐานด้วยนะฮะสร้างเมืองสร้างฐานด้วยโอเคแล้วก็เอาตัวรอดนะฮะสู้กับซอมบี้ก็คิดว่าตอนแรกก็คิดว่าไม่สนุกนะฮะเล่นไปเล่นมาก็เริ่มสนุกเหมือนกันนะฮะเหมือนเราจะต้องสร้างไปเรื่อยๆนะฮะเพื่อเอาชีวิตรอดนะครับโอเคก็คิดว่าน่าจะเล่นต่อนะฮะเดี๋ยวก็ถือว่าสนุกดีนะฮะก็ใครเป็นสมาชิกพัทก็ลองโหลดมาเล่นดูนะฮะเดี๋ยวจะทำสักตอนสองตอนแล้วกันนะฮะถ้ามีคนดูก็จะทำไปเรื่อยๆแล้วกันโอเคครับผมคลิปนี้ก็ขอจบเพียงเท่านี้ก่อนนะครับฝากกดไลค์กดแชร์กดติดตามกันด้วยนะครับมีอะไรคอมเมนต์ได้ใต้คลิปนะครับผมไว้เจอกันคลิปต่อไปสวัสดีครับ